chapter 7. Καὶ μετὰ τοῦτα εἶδον τεσσάρας ἀγγέλους ἑστώτας ἐπὶ τὰς τεσσάρας γωνίας τῆς γῆς, κρατοῦντας τοὺς τεσσάρας ἀνέμους τῆς γῆς, ἵνα μὴ πνέῃ ἄνημος ἐπὶ τῆς γῆς μήτε ἐπὶ τῆς θαλάσσης μήτε ἐπὶ τί δένδρον. Καὶ εἶδον ἄλλον ἄγγελον ἀναβαίνοντα ἀπὸ ἀνατολῆς ἥλιου, ἔχοντα σφραγῖδα Θεοῦ ζῶντος, καὶ ἔκραξεν φωνῇ μεγάλῃ τοῖς τεσσάρσιν ἀγγέλοις οἷς ἐδόθη αὐτοῖς ἀδικῆσαι τὴν γῆν καὶ τὴν θάλασσαν, λέγων· Μὴ ἀδικήσητε τὴν γῆν μήτε τὴν θάλασσαν μήτε τὰ δένδρα, ἀκρὶς οὗ σφραγισώμεν τοὺς δούλους τοῦ Θεοῦ ἡμῶν ἐπὶ τῶν μετώπων αὐτῶν. Καὶ ἤκουσα τὸν ἀρίθμον τῶν ἐσφραγισμένων, 144000, ἐσφραγισμένοι ἐκ πάσης φυλῆς υἱῶν Ἰσραήλ. Ἐκ φυλῆς Ἰούδα 12.000 ἐσφραγισμένοι. Ἐκ φυλῆς Ρουβήμ 12.000. Ἐκ φυλῆς Γὰδ 12.000. Ἐκ φυλῆς Ἀσὲρ 12.000. Ἐκ φυλῆς Νεφθαλὴμ 12.000. Ἐκ φυλῆς Μανασσῆ 12.000. Ἐκ φυλῆς Συμεὼν 12.000. Ἐκ φυλῆς Λεβὶ 12.000. Ἐκ φυλῆς Ἰσσαχὰρ 12.000. Ἐκ φυλῆς Ζαβουλὼν 12.000. Ἐκ φυλῆς Ἰωσὴφ 12.000. Ἐκ φυλῆς Βενιαμὶν 12.000 ἐσφραγισμένοι. Μετὰ ταῦτα εἶδον, καὶ ἰδοὺ ὄχλος πολὺς, ὃν ἀριθμήσαι οὐδεὶς ἐδύνατο, ἐκ παντὸς ἔθνους καὶ φυλῶν καὶ λαῶν καὶ γλωσσῶν, ἑστώτας ἐνώπιον τοῦ θρόνου καὶ ἐνώπιον τοῦ ἀρνιοῦ, περιβεβλήμενους στόλας λύκας καὶ φοινίκας ἐν ταῖς χείρσιν αὐτῶν. Καὶ κράζουσιν φωνῇ μεγάλῃ λέγοντες· Ἡ σωτηρία τῷ Θεῷ ἡμῶν τῷ καθήμενο ἐπὶ τῷ θρόνῳ καὶ τῷ ἀρνιῷ. Καὶ πάντες οἱ ἄγγελοι οἷ στήκησαν κύκλῳ τοῦ θρόνου καὶ τῶν πρεσβυτερῶν καὶ τῶν τεσσάρων ζῴων καὶ ἐπέσαν ἐνώπιον τοῦ θρόνου αὐτοῦ ἐπὶ τὰ πρόσωπα αὐτῶν, καὶ προσεκύνησαν τῷ Θεῷ, λέγοντες· Ἀμήν, ἡ εὐλογία καὶ ἡ δόξα καὶ ἡ σοφία καὶ ἡ εὐχαριστία καὶ ἡ τιμὴ καὶ ἡ δύναμις καὶ ἡ ἴσχυς τῷ Θεῷ ἡμῶν εἰς τοὺς αἰῶνας τῶν αἰωνῶν. Ἀμήν. Καὶ ἀπεκρίθη εἷς ἐκ τῶν πρεσβυτερῶν λέγων μοι· Οὗτοι οἱ περιβεβλήμενοι τὰς στόλας τὰς λύκας, τίνις εἶσιν, καὶ πόθεν ἦλθον; Καὶ εἶπον αὐτῷ· Κύριέ μου, σοῦ οἶδας. Καὶ εἶπέ μοι· Οὗτοί εἰσιν οἱ ἐρχόμενοι ἐκ τῆς θλίψεως τῆς μεγάλης, καὶ ἐπλύναν τὰς στόλας αὐτῶν καὶ ἐλύκαναν αὐτὰς ἐν τῷ αἵματι τοῦ ἀρνιοῦ. Διὰ τοῦτό εἰσιν ἐνώπιον τοῦ θρόνου τοῦ Θεοῦ, καὶ λατρευοῦσιν αὐτῷ ἡμέρας καὶ νύκτας ἐν τῷ ναῷ αὐτοῦ, καὶ ὁ καθήμενος ἐπὶ τῷ θρόνῳ σκηνώσει ἐπ᾽ αὐτούς. Οὐ πεινάσουσιν ἔτι, οὐδὲ διψήσουσιν ἔτι, οὐδ᾽ οὐ μὴ πεσῇ ἐπ᾽ αὐτοὺς ὁ ἥλιος οὐδὲ πᾶν καῦμα· ὅτι τὸ ἄρνιον τὸ ἀνὰ μέσον τοῦ θρόνου ποιμανεῖ αὐτοὺς καὶ ὁδηγήσει αὐτοὺς ἐπὶ ζωῆς πηγὰς ὕδατον, καὶ ἐξαλείψει ὁ Θεὸς πᾶν δακρύον ἐκ τῶν ὀφθαλμῶν αὐτῶν.